หวัดดี หวัดดี ครับ อันนั้นพ่อมาซื้อปุ๋ยใส่ทุเรียนอยู่กับร้านสบายดีช็อปเป็นจังได๋พ่อ นี่ว่าเป็นผ่านคักเนี่ยว่ะ ผ่านแท้เนาะพ่อเนาะ ครับ ครับ ขออนุญาตทราบชื่อพ่อหน่อยครับพ่อ ชื่อหยังเนาะพ่อ ชื่อ อันเขาเอิ้นพ่อใหญ่ชัยธร พ่อใหญ่ชัยธร บ้านไหนเนาะพ่อ แก่ง แก่งโตน บ้านแก่งโตน ตำบลบุเปื่อย ตำบลบุเปื่อย อำเภอ อำเภอเมืองนั่น นี่ เมืองเฮาเนาะ ครับ ครับผม พ่อ อันทุเรียนนี่อายุจักปีแล้วพ่อ ยังไม่ ใส่ ปลูกเมษาปีกายนี่ เมษาปีกายเนาะ ครับ เนาะ ก็สิประมาณ กับปีกว่า ปีกว่าครับ อันนั้นพ่อเอาไปใส่ อันนี้ใส่ปุ๋ยอยู่ร้านสบายดีช็อปนี่ ปุ๋ยใส่ทุเรียนนี่พ่อใส่อยู่ประมาณเทื่อละเท่าไหร่พ่อ เทื่อละกำบ่ กำ กำ กำมือนี่เนาะ พอดีกำพอดี ครับ บัดนี้เป็นจังได๋ เห็นว่าต่อยแตกยอดดีแฮงบ่ครับ ว่ายังว่าใส่มานี่ ม่วนอื่นก็ใส่มาหลายอยู่ กำลังเห็นนี่ว่า โอ้ ยี่ห้ออื่นก็เคยใส่เลยแหละ ใส่มาหลาย ครับ แต่ว่าสู้ตัวนี้บ่ได้แม่นบ่พ่อ แม่น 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 ถ้าเกิดให้คะแนนนี่พ่อ 10 คะแนนนี่ ว่าเต็ม 100 โลดแล้ว บ่ว่าจะ 10 โอ้โห ครับพ่อ จำว่าจนว่าห้วย เห็นของดีแล้ววะ โอ้ เจ้าจนได้ย่องเลยนะวะ ครับ เพราะว่ามีแต่คนย่องหลายพ่อ ครับ โดยเฉพาะดินแดงก็ถืก ดินดำก็ถืก แม่น ดินทรายก็ถืกครับ สูตรนี้ มันสิออกยอดเป็นเบิดทุกยอดแล้วเป็นบ่ฮู้เลย โอ้ ครับ และที่สำคัญนี่ พวกนี้นี่ใส่ไปแล้วบ่มีคำว่า อันนี้ ฮากเน่าโคนเน่านำพ่อ เพราะมันเป็นซัลเฟต สีใบมันก็ต่างนี่ แต่ก่อนมันสิเป็นดำๆ ไปหมด ครับ นี่มันอยากออกเป็นทีแรกว่ามันต่างสีโลดน่ะ เอาใส่เริ่มแรก พอใส่เริ่มแรกนี่ฮู้สึกเลย มัน